July นิสมประกวดโทจันนี้กันเอาแข่งเวเลตแรงใหม่ฟูรัวตุยตาคุณไลอันนี้บุกะมิโจรามาชวนรัวสูดูเลไม่ COVID-19 pandemic วางะโควิดปุ่มกันบวยไลน์มิโจรามพกันรัลบางบิ๊กไทลวะตุนดินมุนาสิปุยวางะทีมิจาสมนิปนิไลกันในตัวอภัยตักเซตันิเฮสิปุยฮีมิโจรามขปุยเลียนไอโซเลลุงเลลามาอรัวดูบิกะอัลันวางินการขัดสูงตานตรวจล็อกดาวน์เขาตักกลับไปเมกันเนี่ยมิโซรัมลำสีวางะกันบวยเวเวียวลาเฮียนกันเชนอมรัมสิไปตีลุยเนมังะอันสัลเบเมกมีมารัมเพย์จูอันดินมุนัดเซตักเมวะเฮโควิดพันเดมิกวางเฮียนมีปุยนูนาวอันปูลเมกอันอิเบอร์ไม่มีมาขอปุยเลียนเปอร์ยังโกนัดชวนนิมินนิสอมปุยร์ปัทเทียนนีริงตักขันโควิดวางินมีสังขจันทร์จวงเตเมวันที่กันอู่นาวแต่เจนักกลิมิโอตาหันเบียลลำละชุดิเล่าชุอันนิบอกสีสิไปสอร์การเนียงน้อยเลนเนบลุตุกทุนในนั่นเราซุ่มเจ้าดูเฮาไลน์อันมีแต่อันไงตัวเดียร์สีละวะเฮลลำไก่หน่อยเอ็นคอลตูเฮลท์แอนด์สปอร์ตดีพาร์ตเมนต์ละเองตีน้ำมันนี่เราเนบซาจูตักอันเราอันนิบอกสีเนี่ยที่นัดชวนเมียนมารำปูมาตัวเมกะเมียมาอาเฮียนมีซิ่งมักตะด้วยสมงาปังอาอมเมกะไงอันนี้อะhealth expert ta chuan miama mi sing om zat makta doi somnga panga hian tun chalka thum lo om tu chung hian mi makta doi som thum bor velin covid 19 sipui hi kain makta doi soma tanga som panga velin an thi pui thei mai don ni in an soi lo miama mi pui ta tan i chong trai mol molang u miama ram buina le har sana to hian kan ril ru khoya ke ni mizoram mi pui te hiankงสังสังอินกันเทียงโตกโตกินกันเทียนเตะเลี้ยมเลี้ยมอาเซกันรำเชนอมักกันอู่นาวเตจันปุยตูเทียนกันเบียเวจังจังอ่ะเฮ้ยตัวนับโปตาหันจีมาร์สเตจวนกลิมีว่าออกซิเจนอันตรักซ้ำนับผู้สูตูรินออกซิเจนคอนเซนเทรเตอร์ตาหันมาร์เวงเพรสบิเทเรียนชาร์สโควิด19รีสปอนทีมเนนดัมโลเตนคอลนันอันโลมันตูทอนตูมินเวบูร์อันคนเลต้าMizoram sarkar poin oxygen boot tip se chuang athon chouto ti te po kanchenwal in arin om amaro chu oxygen anthon chouta khian thui tak chok theima se refill na tur om chuan lo wangin abura ruwa chuan anatho azo der ani maya hei wang hian refill ngai lo oxygen concentrator hian an mamo apu thu chule don ani mizoram hian har sanna kan tok lo ani hau lowa amao ro chu sem sem dam dam ei bil thi thi ti thu pui ne ya si pui le tram pui te po lo tuat chuak to thin kan ne wangin thil hi kan ti thei le mai thin zo ka ni eng wanga he tianga oxygen concentrator pui sa ni lo khola thon tul ta nge ni ti i lo zir chiang ma sa the phatang zo fa ta chena kalimyo population hi nuai thum sing ni sang re zanga somsari pali sang ni song puri sensa sa khana niya chumi jinga za som thum panga nuai kha sing thum vel chu zo na thak te ani sipai sarkar mu mal lo wangin covid 19 tho thum na wanga thi statistic dik tak le chiang tak khriat thei ani lowa ama ero chu mei thanoi june le july ka ni na chunga thi te ro confirm ni chelo ma se atam jok te chu sivei wanga thi te ani July ni khata changa som chung rungatin Kalimiao town thlan muala covid 19 wanga thi mi jani somriat pasari lai vui diam ani chung jinga mi ja somli panga chu christian ani nge nge Kalimiao bial chunga christian te hi zo na thlang le kan ni July thatir khan ni som chung le kin zo na thlak mi ja somli panga an thi tina ni tin January ni khata changa July ni rukheng in Kalimiao bial chunga covid 19 awanga thi rongbol tu pastor mi somthum panga an ombok zalen media chuan tun haya kalei biala covid 19 sivea thi te hi oxygen tlak sam wanga thi te ni in asoi pu thang mo ya tuna covid 19 response team presbyterian church of myanmar marvenga secretary cum treasurer ne mekin asoi dan chuan jun thachung khan kalei town huam chunga covid 19 sivei lerin helwanga thi mi jani somsari an om ni somli ju ni khatatanga july ni som chungin
กเลนตาวหวมช่วงอามีจังอาสมงาปัสริที่อันอมตีนาอันยาเฮฮีดาตากันหูภาคจินกเลยทานมัวละอินวุยเลียนเตนีขดเตะที่โซเชียลมีเดียลังพะโลอันอมนวลไงนารินอมาที่จัดที่เฮียเฮียนสร้างได้นารินอมกเลยตาวทานมัวที่อัจเฉวลขดเตะเจงเตนันจอมลบะมานี่อินทานมัวลันในเช้าเฮียที่ลมดานันนี่ออกซิเจนที่อุดมิจรัมสุรการีนัทวันโซโซไซเตคะอัตโตกโลเวมีตีนกันไงตัวไม่เทียอันสวยดานินกลิมิวาเฮียนออกซิเจนพลันปะคาโตมาจู่จู่มีปุ๋ยนวยทุ่มช่วงอินอันอินทรอมตานีชวนออกซิเจนที่อุดเตยรีฟิลเซนตุรอมเซชวนอันฮาร์สันนาฮีฮาร์สัลุตุกโลตุรอันยามาเซชุดเตียงอันอินซีลวะออกซิเจนคอนเซนเทรตอร์ฮีรีฟิลอ่างไอลวะอะโคลฮีอิเล็กทริกกับคอนเนกินอามาอินออกซิเจนอาเซียมชัวจัดสัตว์ที่วางอินอันจังไก่ปุ๋ยขมไหมตัวนาเฮียนโคลปนิอันในเมกะแห่งโคลที่ดำเหลวนั่นเดียวทอกละมหาศาลนั่นในเตอินาลูปุยนอันหัวสกะนุนนักลุตักชันชัวนานอันบางเมกะมาเสดำเหลวน้าอันตำโตเสียอันมโมนาอสังโตเลบกเสียโคลปนิไม่ชวนอันทอกเสียงเสียวชัววางอินนุนนักตำโจกชันชัวอมเทนานกันปุยนาอันมโมมิรอนจะอันี้มีดังเตตันเบสีน่าเปตูเลอันเบสีน่ากันนี่แม่กันนี่จันพุยดูน่าทิ้นลุงอินเอเยนิชวนอันหัวคอนแทคอะเคาท์ดีเทลกันหันตาลานาเฮียนเคลมลัวเลตัมลัวอมเฮาลวินอิซุมนุตักคาอิราโดเนียจันพุยน่าถอดตู้เตหิเทียงอังอินถอดตู้เตมิงเลถอดจัดโลชินเชียเซลตูรันนี่อะเคาท์นัมเบอร์ฮิกันเชียลังเอ301-090-11580 กันสวยนนเลงเอ็มวงจางอิน301-090-11580 Account holder he vanlar for in ya IFSC number he SBIN 000-1539 IFSC number SBIN 001539นั่นเนี่ย GPay ะจันพุยนัทุนดุกันอมชวนให้มีโฟนนัมเบอร์อะเฮียน GPay ินนัทุนเทยบอกันนี่9774184161กันสวยนนเลงเอ GPay ะทว่าจันพุยนัทุนเทยตานให้มีโฟนนัมเบอร์อะเฮียนทุนไหมตัวนี่9774184161 Rajya Sabha MP K Vanlal Venachuan Myanmar Boina Wanga Mizoram Aral Tante Ngai Sakturin Sarkar Lai Pui Ho Tu Te Indrin Ni Khanangen Parliament Annex Meeting Hall Parliament Session Nei Tu Thilok Na Nei Ania Somani Angin K Vanlal Vena MP Chuan Thu Soin Myanmar Atang Aral Tanmi Engomazat Mizoram Anoma ตัวง่ายพอเลยสุรการีนัทเฮียงอังอินัทจันพุยชินมิจรัมสุรการีนรัลตันเตตานเฮียนเกมประกาศเสียมาอันเลี้ยงโลนัสเลียนีอันที่เกฟันลลเวนัทชวนมิจรัมรัลตันลุเลชวกอันอมเร่งทูสอินมิจรัมสุรการีตัวง่ายพอเต็นเที่ยวชวนบวยพุยมาอีละซุ่มเล่ไปเล่ทิลดังอาหารสันนัชินอามเทียรัลตันเตมิจรัมไงตัวตูเจ้าหนุ่ยลวินรัมพุ่มไงตัวตูทิลันีอันที่สุรการไล่ผู้เข้าตู้ตัดชุ่มเบียมาราลตันเตงไอสักตุรินังเองรัจย์สภาเอ็มพีชวนเบียมาโควิด19อาเลนนัสัตถุสินโควิด19วางอินเบียมานิทัมตั้งอันที่เมกะออกซิเจนอันอินไดโลนัสเลียมิโซรัมอัจฉริยะออกซิเจนอันรอนเลชินันนี่อาทิคาร์คัลต้าจุลัยนิรุกโทเลนีขันซิดเกนทาวน์ชิปมันเดลัยรีเจียนาคนปีนจันทิ้งกลางควาทลายภาษาริจูพวกไทยทิลก็ลับปูอินพลิสเตชันอาเซียนอันเดียอันเสียงอาเฮียนกลุ่มทิ้งเราปนิอันเตลเฮงเฮเฮทิลเซงฮิตตาดาอูแอร์พอร์ตเกียงะชิดเกนพีดีเอฟเลสิไปเตอินกานาสิไปลำกาลุมอันอีบัวรัวคัลเซลนี่นั่งลังสิไปเตเฮียนซูควอลซินทิ้งปุยดอลูเจลินดอลในป้ากลุ่มสมทุ่งปนิมีมินทูตุนและฟ้าป้ากลุ่มสมปนินีอังสันเปย์บ้ากาโดนัทกันชอร์โรทาร์กุมส่งปงมิจูอันมันฮาลาอันมีมันดังตะจูมินทูตุนันุปุย
ตินนูหลายเลยอนุทรปาบ้าขาดอร์นัทกดังเตนี่ตัวช่วงมีเตสวยดันชวนเฮงมีเตอันมันชันจุสิไปเตเฮียนดอร์เคียงเวลันดำน่ากรีนในเซียมจบอันมันนี่อินชวนลำอันเชียวมันนี่อันช่วงกัวอินอันไฮสาอันป้าเดอร์เพย์จุอินโตกน้ำมูนาอันสวยสันนัสเลนี่นั้นสวยอันเชนเพย์จุอันไฮสาหุ่มโกนี่นั้นสวยเฮียลันนี่ทีอินตัวช่วงมีประคตชวนสวยมีประดังเตหิโคลเนียลเอราดานลุยเซตไหมเอ็กซ์พลอซีฟสับสตันอักเซ็กซอนปนิฟังอินทุบวยเสียมสักันเนียแห่งทุบวยอาทิเฮียนเทียมโลจันทีรันอิจวนทุบวยประคตโจกเจ้าโปหิคุมาจังะปุ่มส่งปฏิตานเทนานิอันทุบวยหิอินคาร์คิบช่วงจุลัยนิส่งปนิโทจันนี้ขันไงตัวจันอันเนียอันอุกิลตะชวนจิตตอมเนียไงตัวชุนซ่อมอันอิตัวทวนสวยอันช่วงก็เทียนไหนตักช่วงก็ตาเฮียนเองมาอันตีส่วนเราถูซอยินด่านลำอาจังอาจันปุยนะอันเงินถูเลยอันนี้เอรอจูอันสุเซลทานียาอัลันถูอสอยสินเกนพีดีเอฟเมมเบอร์ประกาศช่วงฟอนมังอะมีมาหนาวจันจินบูเมปปินสิไปเตะบอมมันที่อันพอลตาอันถูเลยถึงปุยโดนในตู้เต้นอันนี้น้ำหน่อยเราถูอสิละเอร์พอร์ตเทียงอ่ะอินกาณาอ่ะกันมีเลซ่าอันมันเทนเนอร์จังอินพวกเฮทิลอมนะคะสิไปเต้นันเสียขาที่ละวางอ่ะไม่เชื่อเลยกลุ่มทิ้งเราเที่ยงอ่ะอันมันจุยทำไมขาป่วยกันติดเลยอันนี้อันที่เฮเตียงทิลฮีอมดานันอีตาขาชวนทิลอมเจอสวยเฟียตุมินเมียมาหนาวปลายชวนชินเกนพลิสเตชันเบียร์พอตุมินมาอันละงาละมาเซ่พลิสลามียนฟอนอันละไทยลงเออันละดูทัดเหลวอันนี้สิไปเต้นชวนมุ่งสร้างช่างอ่ะสิวิลมีเต้สวยนตัวช่วง PDF เนี่ยอินกุ้งไก่นะอันในเย็มที่แต่อันช่วยเวลาโน้ตปังเลยกลุ่มทิ้งเราแข่งอินอันตัวแม็กนี่อินรีพอร์ตสังสังอาตาลันนี่เหตุลายเฮียนสิไปนุนร้องตักเตอร์ชวนอันเจดันทุบเซลินเอ็งมาอันสวยดูเลยว่างวยละมาอันรำจังเซลี่อันนี้เบอร์ใหม่ธรรมศาจูนิสอมปทุมขันมันเดลัยรีลเจน่ามโกกกะสิไปเต้นอันมาหนี้ดูเลยนั่นลันที่ตู้จีงอันหาไก่ตู้แต่อันเป็นนักเลเซล่ะอันช่วยตัวประคัดนุปุยกลุ่มสมลีปริมีเลยอาฟานูแต่ปัญหากลุ่มทิ้งเราเว่ยเว่ยแต่ชุดสิไปเที่ยนอันมานะอันป้าเอร์มันนัทุเปกปีชวนีนัวเอาอมนัจินอันเสียดโลวางินสิไปเที่ยนป้าเบรอันมันไทยชีโลวัดชวนอันงามโตกอันนุปุยฟันเอาแต่ชุ่งอันชวนตานีนั่งลังทิลุงเชียดทากเลยนุยจะตั้งทากังเริงตักชุอันฟานูกลุ่มงามีชุการหินวัดตานีนั่งช่างอันชวนตีระอันนุปุยเลยอาฟานูคุมส่งภาษาริมีเอโรเป็นอัลกอสักส่วนจังอาปังอาเอบอเชียปุยนคุมทุ่งตังตูรินอันตีอันอีเป็กซูอันนี้จังอันนี้เราอีเอ็นไรต์เอ็กซ์พาสวีดันชวนสุการไปท่ากันนี้จังอาทางาชงเล็กินมีมารามาเฮียนโนปังตัมตักท่าอันนี้อินจะจวงเฟมันเลตันตีรันยาโควิด19สิปุยวังอาดินมุนเดอร์ท้องตะกะรำพุ่มอดินไลน์บวยในชินฟิลไลน์อาจวัลกายจงอาคัลปุยอันอิติอสอยอีเวนชัลไรท์คอมมิตี้ชวนอินฟอร์เมชันเรื่องคลากตักอันดงติสอยินเฟบรีนิคัดมีคุยทันสุรการไปคลากันอินุคันโนปังสมสรีปังอาถาอันอิตัวโนปังสังขัดเวลมันอันอิตัวบอกตีรีพอร์ตอันตาลังคอมมิตี้เชียร์มันมิกิโกวตานีชวนมีมาโนปังเตียนสิไปสุรการวางินไปอันตกเมกะนุนนัตัมตักอลวงรัลเมกันีอธิเงเฮอตันิสวยดานินโนปังเตหิทารุมทอนาอมเซนีลวะเฮียนหวมตีเวจัลอันยานี้ตินาอินปงกานาเลรินทัวอิมันวักนาปอรินลูเซลอันนี้อันนูเลป้าอูนาวดังเตียงทวินสิไลกบมอร์มูตีรันีตีอินมีมารามากุมติงโลโนปังเตดินมุนเชียจีอาวชัวปุยนีคอมมิตี้ฮิเฮตียงลามามิเทียนบิกซอมปเรียตันยากลุ่มสังขจักรวัฒน์สมควรประกาศมีมาอินมิงอาเซียนานาอาลูปมโต Convention on the Rights of Child จูอันอีอังคับินมีมาเฮียนอากาศพุยมติเอ็นดิกาชุยตูเตนีอันนี้เฮียนมีมาสิไปเล่ปุริสต์จูโนปังกลุ่มพิงเราเตอันท้าวางินนัตตะกินอันเดมติสุยินเชนขัดเพย์จูอันอินชัวไงท่านนี้อันติบอกอันทุจริตสเตทเมนาชวนโนปังกลุ่มรุกมีเล็กมันเดลัยขบวยตำรวจสินอดุลาอันกาถูตาลานันนี่ตินโนปังตามตักตำรวจสถานีตานินเล่สิไปเต้นอันมีเฟนมุนาอันดาจูอันเดมาสิไปเที่ยนอันนู่เล่ป้าเตอันมันไทยลู่วางอิน
อันฟาเตฮีอันมันสักงดเซลนีอินอันสวยบอกคอเวลจันจินทาร์เบงเวอร์จวลแต่ไงทักชุนซมเซลังเยอรมนีก็ทั้งลำและเบลเยียมรามาตุยเลียนอันตัวเมฆวางาที่จูอันละปุ่นเบลเซล่ะตุยเลียนที่อันเชียนนั้นตั้มตักติดเชียนกงปุยเล่ปัววอลไลน์จะปัวเชนสเล่รัมปันยาตุยเลียนอันเชียนนั้นเทนวางาที่ฮีมีจ่าสมสริเวลอันนี้ตัวเนียสวยเนียเฮติลายอันเชียนเสียดาวินมีตั้มตักอันอมบกเยอรมนีตุลิสเตจูอันรามาตุยเลียนจูกุมสมัชชูงาตุยเลียนอันตัวนั้นสัตว์เบอร์นี้อันสวยGermany President Frank Walter Steinmeier chuan tuilian wanga mi somli panga thina thlenna North Rhine-Westphalia state ta Arnstadt chuatloa thi chungte a torpui thua soi Chancellor Angela Merkel poi Nimin Khan Rhineland Palatina te state ta tloboka he state chunga mi jasari vel chena skal khua a chena inchu tuilian hian an hol chevekani tuilian tua ta tanpui le chan chuan ha thok tur hianemergency service worker mi sengtel chhor ania sipai zeria somnga velin an puibok helicopter sipai motor le longmangin har sana tok te hoi chu ania in chim hnuya tang an omle omlo te por zon ane bo chan chuana hi ngor takha tho nima se infrastructure chia atama wante kong pui chiet wang le mun tam taka phone network kha chia da wangin an tu mangin an thok chak theilo ani belgium chimlam luxembourg leNamur province tui lian tua te chan pui le chom do na po tho me ka nia Belgium rama tui lian hian kiam lam apan chan ani Prime Minister Alexander De Croo le European Commission President Ursula von der Leyen te chuan in ri ni tlai khan tui la mun tui len na mun then khat te an tlo ani Britain Health Minister Sajid Javid chuan in ri ni khan COVID-19 sui a kai ti mu chu ani thu soin vaccine dose kima lato ani thu le sikai ma se atak salama har sana anei ro thu soi Khartoum chung health secretary na lo chel to jai vitian delta variant pung chou me kara prime minister boris johnson an voina changa ram chunga coronavirus kwa kerna hi vektora thuthuk na lo siam to chu a thop pati soi jai vitian rapid lateral flow test manga a positive ti an sian nuwa pcr test no nein a positive ti chu nem hi ani thua soi in lama in khung sangin na thok zom thei don tho ani ti soi bok jvt tian mars ni som pasari khan oxford astrazeneca covid 19 vaccine dose khatna la in me ni som paruk khan dose ni na ala a vaccine hi an silaka 100% in veng thei lo ma se vaccine dose na kim to te chuan covid 19 lo khai palpo nai seNanna an tua dan chu nasa takin ati jia om ani public health England in zir chia na ne AstraZeneca vaccine dose ni lak hian variant kai to symptomatic disease taka za som rukin aveng theya dam roi in om theina 92% in ta hiam ti an ta lang Britain hian covid 19 seleng tharmason thar le ma se Johnson le Javid te chung covid 19 vaccine program wangin si kai le thi pui an tem pha ni na soi khovela covid 19 wanga thi tamlama britain ni pasari na ni me ka anrama cheng pui ting mun thuma thena mun ni te chon vaccine dose kimin an la to a no pang ero chu vaccine pek chu an la ni velo scientist chen kha chon sarkari in tha dul atum na chu soi selin england na vaccine la dong england na vaccine la dong kimlo mitam takan omlai le vaccine in sri lanka 100% in aveng theilo ti hrereng chunga in tha dul chho chu a hla om thei don ni in an ngai ani Thailand chu ni thum chung azona sikai mu chu tam ber ni an ton nuwa province pathuma covid 19 khuak khirna an siam bela mi pui te pon chuak lo tura sia tirin jana ma curfew puan ani bok nimina thu chu an siam a sarkar chuan Chonburi Ayutthaya chau song sao province sa teng te chu thole ni chang khan pon chuan khap la don tin ta langa heba ka hian zandar ko changa tu jing da di thleng curfew puan ani boka province pon lama changa lu tur ve na tan check point siam ani ang Bangkok le province dang pakua chuan ka liam ta tho tan ni chang khan kum khat chuang nuwa ko khian a khau ber an kalpui mek ani
ทยละนะนิมินคันสุกายธรรมีสิงขัดสังขัดจะทุ่มสมพวปัสสริอมเบดินมีจาประคตันที่อาสุกายธรสุกายโตหีนวยลีสังทุ่มจะทุ่มสมเรียดปรุกอมินสุกายไก่หน่วยวางอธิสังทุ่มจะทุ่มสมลีประคตันอมตบกสุกายเลมิที่ตำโจกเตหีเอบริจังมุดชัวสุกายอิงไก่ชนอลซัมอัลฟาและเดลต้าเวเรียนตัดวางเลียสวยเนียสื่อวางเฮียนดำรอยอินเตชูอันลุนเลียอันรัมเอคอนมีอ่างงไม่บากาควายจินมังอ่ะอันรัมไอบาเซียมชาตันตุมนัชูเดลท้องตะกินอันเซียมโซเลเมกสิบวิขวักเหตุตัวมาอันเบนกงอ่ะไทยลันเฮียนจิตตอมนิคันรัมปุ่มอ่ะมีปุ๋ยปุ่นข้อนความนัดเตชูกินทูเปกซอมเราเตชูกลุ่มหิชูงินลุงอินตานเละไทยบาทเจงสิงลีจอยตีเอโมอาปัญญาเซมเทอันอีบอกวัคซีนสัปลายอาชีพตะวางอินรัมช่วงอ่ะวัคซีนเซมชัวฮีอมวงเลียไทยลันมีปุ๋ยจ้าปังอาเจนโดสกิมินอันละลาเฮดลามาทุนไอตัวเตชวนอันรัมมีปุ๋ยได้ขบป้อนเปียโซโลวางอินตัวช่วงอ่ะอันเซียมอัสตราเจนิกาวัคซีนชูบิทยามุ่งมั่นตักเซียมินอัตเลมเทียงเบอร์อันทนช่วงต่อโดนที่อันสวยเดลฮีปุ๋ยเตชวนอินรินิคันฟารีดับบาตาอินปะคตาฮีโรอินเจงไวเบลเชสังนี่จังหวะมันฮีโร่นั้นมันนี่เกจิจะทุ่มสงฆ์ปลีนี่อินทุ่มขัตฮีโร่มันตั้งเบอร์ทุ่มนี่ปุลิสเตชวนมีปลีอันมันเติลโบกาเฮทิลาอินน้ำหอยดังเตชวนช่วยช่วยเมื่อกันนี่ทูออฟฟิเชียลเตชวนนั้นสวยสเปเชียลคอมมิชชันเนอร์ออฟเดลฮีปุลิสสเปเชียลเซนิรัสทากูร์ชวนอันมีมันเตฮีอัฟกานิสถานมีฮัจรัตอาลีคาชมีร์มีวิจวนอามัดปัญจับลัมมีกุรจัตสิงห์เลกูดีฟซิงเตอันนี่เตียนสุยารีเลวสองโบนาตานาเคมีคัลเกจิจัดช่วงอันมันเติลบอกปุลิสเตชวนช่วยเชียนาจางินรีเลวะสุ่มโดนาเลียนตักคัลปุยนาจานฮิอันรีเลวที่อัฟกานิสถานจางินลางลูนีอินอิรานาจับบาฮาร์ปอดคัลตังอินมุมไบอาปูแคนันนี่เตียนสุยาเอเมนัวมาเดียปราเดซาซีฟปูรีบุระสองโบลตูรินทอนันนี่เลียอัฟกานิสถานมีเอ็กซ์พาร์ตเตนปุยินเตตังเฮียนเดลฮีปัญจับฮาริยานาราชสถานเลจามุเอ็นคาสมีร์บากาสเตดังอาโปอันจวดสวกตะเชนันีอันมีมันเตจิงอาปะขัดชวนจุยเลวะอันซุ่มโดนักไฮปาเบอร์จูนาฟปริตซิงอันอีทูเลปอจูกาลาเทียนอารอนเอ็นคอลทูอสวยวะเลวิววัตเนนังเอ็นนะฮันจิเวเลย์ละกันชแนลมีนะสับสไครป์สักโลเทคันสับสไครป์ที่ข้ามีโลเมสังเวงไอตัวจะมีหัว notification ค่ะวันนี้ notification bell ค่ะเมื่อที่โอละอินดาโดนีย